Laithanai kisaswk sal swkang Khwaini khoroksa malkhung sonaino bothok khlaimani logi logi rang segwi naharjakmani koktwma. Patimung Rajakhor Agulini Radhanagar bus stand o. A patimungno rwgwino sangorong salo malkhung sonairok Agartalani simi Khwai thangmani lahar kotor kasulaikha. হ্যাঁ? তো তোমরা তো গ্রুপই ঠিক নাই, গ্রুপই তো ঠিক নাই। তারারে লইয়া গেছলা নি তোমরা কমপ্লেন করতে? তো তারা এতটুকু আমার লগে কথা হইছে, কিন্তু আজকে তোমরা হঠাৎ করে এখানে যে রাস্তা রোকো করছো, কোন উদ্দেশ্যে করছো? কারণটা কি? Koktwmani bisingtwi sawi mankha, laithanai kisaswk sal swkang khoroksa malkhung sonaino bothok khlaimani logi logi rang segwi naharjakmani koktwma. Patimung Rajakhor Agulini Radhanagar bus stand o. Patimungno twi koktwmani bisingtwi sawi mankha, Radhanagarni kisaswk samung naikolnai adongrok Khwai phaising thangnai chikon malkhung sonairokno Agartalani simi Khwai phaising thangnai passengers rokno malkhungo ta kasarwdi hwnwi damrokmung rwmani koktwma kasawi phaikha. A patimungno rwgwino laithanai kisaswk sal swkang chikon malkhung sonaino bothok khlai rang segwi naharmanibo koktwma kasawi phaikha. থেকে এরা আমার ধইরা নিয়া আসিরা স্ট্যান্ডের ভিতরে ছেলে দিয়া জাপ দিয়ে ঘুষি আমার হাতে বুতে মাথা আঘাত করতে আসলে, হাতটা আঘাত গিয়া আমার হাতটা ভেঙে গেছে। পাওয়া যেমনি ঘুষি বাইরেছে, কোনো মতে জানটা পাইছে, জানটা লইয়া সেটা বাইরেছি আমি স্ট্যান্ডের থেকে। টাকা পয়সা আসলো ওই গাড়ির মধ্যে 12,000 টাকা, আমার পকেটে আসলো 10,000 টাকার মতো। আমি যে সময় এরা মারধর করছে, আমি সাইডে উঠে কইরা টাকা পয়সা সব এখানে পড়ে গেছে গা। কইরা আমি ফালাইয়া তাড়াতাড়ি জানটা বাঁচাইছি। আমি খোয়াই থেকে আগরতলা, আগরতলা, সরি, আগরতলা থেকে খোয়াই গেছি, নামাই দিছি, নামাই দিয়া 6:30, 6:45 হইব। আমি রাধানগর স্ট্যান্ডে দাঁড়াইয়া একটু টিফিন খাইয়া, একটা পান খাইয়া রওনা দেবো। এমন সময় কয়েকটা লোক আই আমারে বের দিছে, বের দিয়া সেটা আমার নামায় সেটা, মানে, যেভাবে টর্চারিং করছে, মাথায় আঘাত লাগছে, শরীরে লাগছে, কোমরে লাগছে, প্রচণ্ড টর্চারিং। প্লাস আগরতলা লাইন মাস্টার টুটন ঘোষ, হে দাঁড়াইয়া কইতাছে, "আরো পিডো, আরো পিডো, খোয়াইর গেলে দেখলে পিডো।" আমরা কি অপরাধ? আমরা কি গাড়ি চালাচ্ছি? আমরা সিন্ডিকেটে আছি, আমরা সার্ভ করতেছি, সব কিছু ঠিক আছে। আমরা উপরে কেরা অত্যাচার করতো তারা? প্রত্যেকটা সময় তারা এইভাবে মারতেছে আমরা খোয়াইর গেলে দেখলে। এই যে ছেলেটারে হাত পা, এই পাওয়ার ব্যথা, হাওয়াতে এই অবস্থা। এর বউ আজকে 2 মাস যাবত জিবিত ভর্তি, হে গেছে টাকা নিয়া, হে টাকা পর্যন্ত ছিঁড়ে নিয়ে জায়গা। এর গাড়ি আটকে রেখেছে আজকে 5 দিন যাবত। এই ছেলেটা কিভাবে চলবো? আমি কিভাবে চলবো? বিওসির সামনে। এর নাম টুটন ঘোষ। লগে, তার লগে আরো 10-12 জন ম্যাক্সের ড্রাইভার আছে। এরা মাজরা করে রাখা, এরা মাজরা পার্টি। এরা টাকা দিলে লাইন ছাড়ে, মানে প্যাসেঞ্জার উঠাই দেয়, নাইলে এরা মানে সাংঘাতিক অত্যাচার মানুষের উপরে। মানুষ বলে জ্ঞান করে না, রাস্তা ফালাইয়া যে অত্যাচার করতেছে মানুষরে। এর কাছ থেকে টাকা নেয়, এর কাছ থেকে টাকা, মোবাইল ছিনিয়ে নিতেছে গা, এর পকেটে হাত দিয়ে টাকা নিতেছে গা। গাড়ি চাবি লইল। A salni patimungno rwgwi sangrong salo Agartalani simi Khwai phaising thangmani lahar kotor kasuwi khatumani phunuk laikha chikon malkhung sonairok. Abo hai patimungni koktwma mankheno patimung thaio thangwi sogwikha police. Abo bai thanglaisu khlainai lukurokni bisingo nukjakha tal bidal jwngjal. Khwaini simi Biplopni kokthum, Chini Khorang.